Please click subscribe and click ring to get new videos. ដែលមានអខ្វាងដើរតួក៏ចេះតែបន្តទៅឥតចេះចប់គឺក្រោយដែលវាបិទមាត់គណៈបកប្រឆាំងបានគាត់មាត់ហើយអាចឹងរ៉ៃនេះក៏បន្តឃោសនារោគសម្លេងគ្រប់គ្រងគណៈបកយួនបង្ការរបស់វាយ៉ាងអិតអៀនខ្មាស់តទៅទៀតយ៉ាងដែលរដូវធ្វើយុទ្ធនាការឃោសនាបោះឆ្នោតមានតែម្ដងនៅឡើយផងអពីព្យាយាមយកចិត្តគឺទិញទឹកចិត្តកម្មករកម្មការិនីរងចាក់ ធ្វើខ្លួនជាបរិះផ្លផ្អែមអីហ្នឹងអាមេដឹកនាំមហាចងរៃរូបនេះក៏ព្យាយាមគៀបសង្កត់ឲ្យមន្ត្រីរាជការបុគ្គលិកអប់រំនិងជាពិសេសគ្រូបង្រៀនគ្រប់គ្រងនយោបាយចងរៃរបស់វាយើងនៅមើលមិនឃើញថានឹងមានការបោះឆ្នោតត្រឹមត្រូវសេរីនិងយុត្តិធម៌បានដល់ជាណានៅឡើយទេកាលបើពុំមានគណៈបកប្រឆាំងចូលរួមផងនោះ ហ៊ុនសែនបានបិទផ្លូវផ្ដាច់ស្ពានខ្លួនឯងជាស្រេចដែលបានសម្រេចចាប់កឹមសុខាដាក់គុកពីបទក្បត់ជាតិដោយចោទថាសុំក្រឡុំជាមួយសហរដ្ឋអាមេរិកក្នុងការធ្វើបដិវត្តពណ៌ផ្ដួលរំលំរដ្ឋាភិបាលចង្រៃរបស់វាហើយវាក៏រំលាយគណៈបកសង្គ្រោះជាតិចោលទៅទៀតបាទចំណុចនេះនឹងនៅចិនក៏វាជាប់ព្រោះ ជាលក្ខខណ្ឌដែលសហគមន៍អន្តរជាតិគេប្រើសម្រាប់ផ្ដួលវាប្រទេសប្រជាធិបតេយ្យនានាបានយកការដោះលែងលោកកឹមសុខាពីគុកនិងអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិមានសិទ្ធិចូលបោះឆ្នោតថ្ងៃ 29កក្កដាឆ្នាំ2018នោះជាលក្ខខណ្ឌនៃការទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតក្រៅពីនេះអាខ្វាងវាក៏បានចងដៃចងជើងខ្លួនឯងជាសាច់ទៅហើយពេលដែលវាបានប្រកាសថាបើវា លើកលែងទោសឲ្យសំរងស៊ីទៀតវាស៊ូកាត់ដៃវាប្រវេចោលលែងជាមួយគេលែងម្ដងហើយម្ដងទៀតចាក់កលិចគេកើតចាក់កលិចមកគេចាក់បួនប្រាំកម្រៀងលើកើលើកើអាលើសុំគុំសង្គមខ្ញុំប្រកាសបើខ្ញុំហើយចុះហត្ថលេខាលើកលែងទោសឲ្យណាណាខ្ញុំនឹងកាត់ដៃស្ដាំខ្ញុំក៏វត្តចោលទៅប្រហើយបើវាហ៊ានតែចោចាជាមួយនឹងសំរងស៊ីទៀតវាក៏ជាឆ្កែសុត កុំរៀមគេធ្វើបាតកម្មដើម្បីចរចាអត់ផ្លូវទេអើពើញើគ្នាច្បាស់ចង់ចរចាញើគ្នាត្រង់ញើស្រួលបាតកម្មចរចាបើអញចរចាឆ្កែសុតកាលបើវាបានដាក់លក្ខខណ្ឌប្តូរខ្លួនជាឆ្កែដូច្នេះហើយវាមិនអាចចរចាជាមួយសំរងស៊ីតាមសំណើសុំពីជប៉ុនដែលជាអ្នកផ្ដល់ជំនួយធំទី 2 ចំពោះកម្ពុជានោះឡើយបាទកាលពីថ្ងៃសុក្រកន្លងមកនេះបេសកជនរបស់លោកនាយករដ្ឋមន្ត្រីអាបេនៃប្រទេសជប៉ុនបានមកទស្សនាកម្ពុជាលោកគិនតារូសូណូរ៉ាបានជួបជាមួយនឹងអាខ្វាងហើយបានស្នើឲ្យវាចរចាជាមួយគណៈបកប្រឆាំងដែលអាខ្វាងបានរំលាយចោលទៅហើយបាទមិនដឹងជាដោយស្រឡាញ់កម្ពុជាខ្លាំងណាស់ ឬដោយគិតពីផលប្រយោជន៍ផ្ទាល់ខ្លួនខាងជំនួយជួយដូរឬយ៉ាងណានោះទេជប៉ុនបានធ្វើខ្លួនគួរឲ្យខ្វើឆ្អើមក្នុងការយកចិត្តរដ្ឋាភិបាលចៅប្រៃរបស់អាមេចៅហ៊ុនខ្វាងក្រៅពីបន្តផ្ដល់ជំនួយជួយដល់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតក៏ជួបបងទាំងដាក់ដឹងថាស្ថាប័ននេះវាលែងទៅជាស្ថាប័នអព្យាក្រឹតទៅហើយនោះ គឺវាលំអៀងរយភាគរយទៅខាងគណៈបកកណ្ដាលអំណាចជប៉ុនជាប្រទេសសេរីតែមួយដែលមានគ្រប់គ្រងសេចក្តីថ្លែងការណ៍រួមរបស់ប្រទេសចំនួន 45 នៅក្នុងក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិក្រុងហ្សឺណែវថ្កោលទោសរដ្ឋាភិបាលអាខ្វាងរឿងសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានិងទាមទារឲ្យវាដោះលែងលោកកឹមសុខានិងអ្នកទោសម្នាក់សិកាជាច្រើនទៀត បានអខ្វាងវាបានសន្យាថាវានឹងកាត់ដៃវាក៏វែងចោលឬក៏វានឹងខ្លាយទៅជាឆ្កែបើវាចរចាតែសម្ដីរបស់អាចងរៃនេះយកជាការមិនបានឡើយថ្ងៃនេះវានិយាយចេះស្អែកឡើងវាអាចនឹងនិយាយផ្សេងទៀតក៏បានយ៉ាងណាក៏ដោយយើងមើលមិនឃើញសោះថាអខ្វាងវាអាចបោះឆ្នោតហើយពិភពលោកគេទទួលស្គាល់រដ្ឋាភិបាលថ្មីរបស់វាបានដោយវិធីណានោះទេ បាទវាទៅយកគណៈបកហ្វុងស៊ិនពេចរបស់អាស្ដេចជំគួតនោះមកធ្វើជាគណៈបកប្រឆាំង
ឬទោះជាប្រាមមសនងដោឲ្យដើរទួជាបាក់ប្រឆាំងក៏ដោយក៏ទៅមិនរួចដែរព្រោះស្នៀតនេះវារៈកំផើពេក ដូច្នេះហើយបានជាប្រទេសចំនួន 47នៅឯក្រុងជឺណែវបានចេញសេចក្តីថ្លែងការណ៍ផ្ដន់ទាទោះអាខ្វាងទោះជាប្រទេសអូស្ត្រាលីដែលទើបតែនឹងទទួលស្វាគមន៍អាមេដឹកនាំថ្មិលចង្រៃរូបនេះ ហើយចាំបាច់ត្រូវយកចិត្តវាព្រោះតែកិច្ចព្រមព្រៀងខសន្យាដែលធ្វើជាមួយនឹងកម្ពុជាសូមឲ្យកម្ពុជាទទួលជន់ភៀសខ្លួនពីអូស្ត្រាលីនោះអូស្ត្រាលីក៏នៅគ្រប់គ្រងសេចក្តីថ្លែងនោះដែរដោយអូស្ត្រាលីក៏ចូលរួមផ្ដន់ទាទោសរដ្ឋាភិបាលគណៈបកប្រជាជនដែលធ្វើខ្លួនជាពួកព្រៃផ្សៃយកតុលាការនិងច្បាប់ជាខែលក្នុងករណីរំលោភសិទ្ធិមនុស្សនិងសិទ្ធិនយោបាយរបស់ប្រជាពលរដ្ឋខ្មែរ បាជប៉ុនចង់គៀបឲ្យអាខ្វាងចរចាព្រោះវាសប្តាហ៍នេះក៏អាយកោខ្លះណាស់ពេលនេះទៅទីណាក៏មានតែគេស្អប់ជាពិសេសខ្មែរនៅគ្រប់ជ្រុងគ្រប់មុំនៃពិភពលោកគេជេរប្រតិកដុតទីម៉ូរូវាយ៉ាងសស្រាក់សស្រាំបញ្ហាដល់ត្រង់ថាឲ្យវាចរចាជាមួយអ្នកណាមែនទែនបើមេគណៈបកសង្គ្រោះជាតិ សព្ថ្ងៃក៏នៅក្នុងគុកមកចរចាទៅដោះលែងដែលនឹងធ្វើឲ្យលោកកឹមសុខាក្លាយទៅជាវីរៈបុរសខ្មែរដោយនែលសិនមែនដេឡានៃប្រទេសអាហ្វ្រិកខាងត្បូងមួយរំពេចបើទៅចរចាជាមួយនឹងលោកសាំរ៉ាស៊ីអាខ្វាងវាក៏នឹងក្លាយទៅជាឆ្កែបើអញចរចាឆ្កែសុទ្ធអលូននេះជាទីមេត្រីក្រុមអ្នកដឹកនាំគណៈបក្សសង្គ្រោះជាតិ គេត្រៀមរៀបចំសន្និសិទនិងជំនួបជាមួយនឹងមន្ត្រីបកជាច្រើនកន្លែងដោយដែលខ្ញុំបានជម្រាបពីថ្ងៃមុននឹងមានសន្និសិទកំពូលគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកគេថាអញ្ចឹងបាទនៅថ្ងៃសៅរ៍ទី31មីនានឹងថ្ងៃអាទិត្យទី1មេសាបាទលោកសូថុងនៅឡងប៊ីចបានជម្រាបលោកអ្នកនាងម្ដងហើយសូមស្ដាប់ម្ដងទៀតបាទបាទខ្ញុំបាទសូថុង ជាអនុប្រធានគណៈបក្សសង្គ្រោះជាតិនៅរដ្ឋកាលីហ្វ័រញ៉ាភាគខាងត្បូងសូមជូនដំណឹងដល់បងប្អូនញាតិមិត្តជិតឆ្ងាយដែលជាអ្នកស្នេហាគណៈបក្សសង្គ្រោះជាតិសូមអញ្ជើញចូលរួមនៅក្នុងពិធីមួយដែលយើងហៅថាការជួបជុំគ្នានៅពេលចូលឆ្នាំថ្មីនៅផង ហើយនឹងការជួបជុំគ្នារវាងគណៈបក្សសង្គ្រោះជាតិUSA នៅក្រុងឡងប៊ីចថ្ងៃទី 31 មីនាហើយនឹងថ្ងៃអាទិត្យទី1ខែមេសាបាទពិធីនេះគឺតាមមានការចូលរួមពីដឹកនាំយើងនៅសហរដ្ឋអាមេរិកដែលមាន 28 នៅក្នុងចំណោមរដ្ឋទាំង 18 នៅសហរដ្ឋអាមេរិកហើយប្រធានអ្នកជាអ្នកទទួលខុសត្រូវហ្នឹងគាត់អញ្ជើញមកដែរតំណាងតាមរដ្ឋហ្នឹងក៏អញ្ជើញមកដែរមានគ្នាច្រើនអញ្ជើញចូលរួមក្នុងពិធីហ្នឹងបាទហើយនេះសូមអញ្ជើញបងប្អូនជាអ្នកឡើងគណៈបក្សសង្គ្រោះជាតិចូលរួមឲ្យបានច្រើនកុសលគឺនៅជាពិសេសគឺនៅថ្ងៃទឹក ទី1ខែមេសាចាប់ពីម៉ោង6ទៅរហូតដល់ម៉ោង2ដល់នៅកូចនីឋានឡាលូនបាទបើថាចង់តាក់ទងដើម្បីឲ្យបានព័ត៌មានបន្ថែមទៀតសូមមេត្តាតាក់ទងនឹងលោកមណ្ឌលគិរីណាល់លេខទូរស័ព្ទ 562-231-2390 បាទសូមអរគុណបាទ បាទពរនេះខិតតបានមួយដែលខ្ញុំបានទទួលតាមរយៈ website KI គេថាដូចនេះទៅវិញសន្និសិទកម្ពុជាគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិកព្រះអាទិត្យនឹងនៅតែមានរស្មីជានិច្ចគណៈបកសង្គ្រោះជាតិប្រចាំសហរដ្ឋអាមេរិករក្សាគោលការណ៍នយោបាយដើមនឹងមានការចូលរួម ពីសមាជិកសកម្មនៃគណៈបក្សសង្គ្រោះជាតិនិងបងប្អូនខ្មែរដែលស្រឡាញ់លទ្ធិប្រជាធិបតេយ្យចូលរួមចំនួន 26 សាខាបកក្នុងបណ្ដា 18 រដ្ឋទូទាំងសហរដ្ឋអាមេរិក
ดิฉันสูบบองโอนจนรวมจิตขมายอันเจอจูรวมอ้อยบ้านก็ก่อคือเนาทั้งไงอาทิตย์ตีมุยเมษาตีปันนับประมัยเนี้ยพวกจินียทานลาลืนหมดปวนบุญรอยหาสประมัยแอตแลนติกอเวนิวลองบีชแคลิฟอร์เนียเกาซับประมัยร้อยดับใบหายเกินหนึ่งจับดานเฟอร์ปีเมาประมุยละเงียดโรดอลเมาดับปีอัตเรียดบ่าวิเพียกระตีนระบองลงในเนียงได้โจรวมมันเนี้ยมาไพ่พรำดอลลาได้รวมแตงอาหารหายเนื้องการรำเจียงพองบ่าน้องอาประเทศบรังไอโนวิงคณะปะสังกรจิตประจำประเทศบรังก่อนหนึ่งเรียบจำเธอเกิดประจุมดอลโปดมีนหนึ่งสำเนาสำนาวจมวยหนึ่งโลกยามปัญญรักหนึ่งโลกตูดคืดในไทยเศร้าตีสามสมุยมีนานี่เนียโพชนียทานรอยัลนัวเซลกูดิบุซงเจ็ดสับเปิลมาร้อยแปดสับเปิลมวยสังกัดนัวเซลเตบรังจับปีเมาบุญรัสซิลโรดามาปปียบมาเนี่ยเรียบจำจำนวนนี้คือโลกหอมบุญชายโลกยามโบพันโลกศกเคมโรโลเอียจองโดมินิกหนึ่งโลกไอซัมบ่าดิฉันได้สมเชิญโจรวมไปบ้านกอกอบ่านี่จะประเดมียนจ้าบันเต็กมือเตียดคือการปิดไงซอกกันลองมานี้ขณะป่าสังกรจีดกับบ้านเจงสกเดย์ไทยกามุยเมียนสกเดย์โดยต่อตันนี้บ่าขณะป่าสังกรจีดซาโตจุ่มพวกสกเดย์ไทยการร่วมระบอบบรรดาประเทศจำนวนสายสปรัมจีรัตสมาชิกในองค์การสหประชาชาติทั่วโลกขนมอัมลองเปิลในการประชุมเลือกที่สามสับพรมปีในกรมประชาสิทธิมนุษย์องค์การสหประชาชาติการปิดง่ายที่มาเผยมุ้ยคายมีนาชนำปีปันดับพรมเบสในปีสถานการสิทธิมนุษย์ในกัมพูชาหายดับบานเป็นเชื่ออัมพีจุมโฮอย่างฉบับละท่าการบอชนาจิตในกัมพูชาขายกระดาษชนำปีปันดับพรมเบสคำนี้มันพรำเต้าหนึ่งมันสลบฉบับลายประสันบาลมันเมียนวัดตะเมียนคณะปะสังกรจีดโจรวงการบอชนาทคณะปะสังกรจีดกันโตรอย่างเป็นตุ่มเฮงจมพกามเปียวเนียวหนึ่งการจมรุ่งระหว่างบรรดาประเทศแตงสายสปรัมอริยรัฐาวิบาลกัมพูชาปัจจุบันดอลเพียบสลบฉบับหลังวิ่งดอลคณะปะสังกรจีดหนึ่งประกอบจุนสมาชิกจับชนาทระหว่างคณะปะสังกรจีดวิ่งเนาอาสนะชนะจีดหนึ่งชนะกราวมจีดดาวเล่งลูกกำสุขาประเทศคณะป่าสังกรจีดโปร่งแตงเนตโตนิโยบายหนึ่งสกรรมมาชนสิทธิมนุษย์ลูกเจ้าวิสาธนกรรมฉบับสไดปีคณะป่านิโยบายดับบันดอลมูลฐานตุนุ่มตุเลียสำหรับการรุมเลียคณะป่านิโยบายคณะป่าสังกรจีดสำได้ในการกำโตรของนายจำพวกสกเตทไลการระบอดไดกู้หนึ่งสมปันธมิตรเป็นนิจกรรมสำคัญสำคัญจำนวนมาเพย์ประไม่ระบอดประเทศกัมพูชาดับบันอาอังธาประสันบาลูกกำสุขาเป็นบันเต้าดอเลงนึ่งมินเมียนกาสดานิเตสัมปติยะขณะปะสังกรจีดลังวิงตนุกาบอชนาวขนงประเทศกัมพูชานึ่งมินเต้าบันจัดตุกท่าสลบฉบับลายบาดลังนิชบานละหายอารมณ์นิ่งจิตติมัตรีมาสลเมงนี้ขมบาดบันตะตูตูรสับปีขมายมันเนะเนาสกบรังดาวมันสกัลโลกซาวน์เซกุมานุเตแต่ดาบานอ้างปรับยมถาคลุนเกกุเจียวิญญาณที่ประมุยกิปรับยมถาบานลือขยมสมดายการปลุยบารมปีเรื่องสกมายคลายกัมพูชาหนึ่งโรลีบัดโดยจำป่าหรือกัมพูชากล่าวรัวปูอายุนกันโตกเรียกกำปองแต่เล็บโดยทันเล็บดันในเชียงนุโดปรับถากลมปลุยเรื่องนี้หนึ่งมันการหลังเตย์ย้ำมันดังพองเตย์ท่าบารมงบารมัยเมียนเมนหรือเมียนเมนหรือแต่เก๋ใส่จุ่มอ้อการนัดย้ำเลิกโยกเรื่องได้ยังเมื่อมันเคยปาเปิลมันบานนี่มาหนี้ยี่การดาลมนุษย์เพื่อจราอ่อนมันเชื่อเรื่องแบบนี้โรเมียนมนุษย์อักระมาโยกเรื่องนี้มาโรซี่คือดาวเบาเกเบาไอมาหล่อโหดไอปัจจุบันนี้นะสลดขมายก็เคยเมียนจราอ่อนสมบัมนะตั้งปีหลุดซังโรดอลประสอบคือครูนจีบารมีครับกาวบาลกรงจีโปแต่ตัวรำใส่เธอหนุ่มมาหรือสวาหรือไอ้ชุดชุดอ๋อลีนได้บาสกมาแต่นี้ประธาประพุทธ
จะมาจ้ามันห้ามันเอาเชื้อประเดี๋ยวได้เรื่องนี้อย่างน่ากระดอยโลกวิญญาณที่ประมุ่ยบังปรับชมทาสมกลมเอาไว้บารมคลังเปกมันไต่ทิศก่อนหนึ่งเมียนพฤติการกระลับจะการล้างในชั้นปีปันดับประเมย์ปีปันดับประมุ่ยนี่ให้สุธาก็เอาไว้หนึ่งการล้างเกมบังปรับเข้มเด็กกระนั้นแต่ท้าเปลี่ยนนี้มันต้นดอกเปล โอเคยังมันจำเมื่อไหร่เพราะมันดังจิตเฟอร์ไว้กราบิจำเมื่อเรื่องอัปเปย์จุ่มเนื้อเพจราจีจุ่มเนื้ออรูปัยหรือจุ่มเนื้อเลอะไว้ดำเมื่อเหมือนเคยจับเหมือนบานก็เป็นตายก็เป็นยักษ์ปะเดซายเลือนเป้บ่าเอาไว้ได้ยังเมื่อเหมือนเคยปะเปล่าเหมือนบานเหมือนบานสกเดย์ทาร์บอนุขมีนุไล ระบอกละยังเมื่อเหมือนเคยโดยจิตชาวหลักกะแต่ยืงปะเปิดบานระบอกละเสียยังเมื่อเหมือนเคยหายก็ปะเปิลเหมือนบานเวทเนียร์รำระบอกยืงโกรธเกลียดเตกเหมือนไอตัวดังบานทามิ้นโดยเชียจะรันวิทยุอัศนีปอลฟรีกองฟรีกองวิทยุเทเลวิชั่นนั้นเรื่องแต่ยังเมื่อเหมือนเคยปะเปิลเหมือนบานเราวัดเท่าเอาไว้ไม่ย่าง กรมตันปริญญาปะเดสายวัตถมิ้นหรือว่าวัตถนุอารมณ์นี้จิตติเมตรัยสัลเมงชัมบานโยกสิกไดอธิบายดอสไรประสนาทนิงใจสไดปิตรัยปรูลตรัยปราหนึ่งมาจูสันดันหรือว่าโลกิจันทนและเชียอดิตสัสลาราชนาโดยเขียมได้แต่เขียมอัดสกอลเตโลกมันสกอลเขียมได้ตัวเขียมโดยเชียมันสกอลเกสกอลไอ้บ้าง บางอย่างมันโยกปีอธิบายว่าโลกโยกหมออ่านจุนโรนินสดับไอ้ไงมันสมัยนี้โลกซ้อมเซกุมาบรรพบุรุษยมปีเรื่องสนิงใจพญาบันดัมดอลสไลด์มิชเน่บ่าในจำติดหนุ่มพญากรมในกาบอสไลด์บอกอาเซียนไปมุ่ยอมปีเสียบันไดสไลด์ได้ละชนเจียกว่าทานนั่นนะบ่ อะไรมีนะบ่อสายเต้ในทางในทางเนี่ยบ่อซอยเทียวกลัวกุมจอสกาใส่ปลากุมจอสกัยในซอกช่วยไว้กุมจอมาจูสันดันนั่นนะหวังได้บ่อปลาหรือไอ้ยังเติมบานบ่อโอนเข้ามาสนามไทยบ้านเราคงเรื่องสังคมตาสำดองบ่อง บ่ตรายมาเนาะแม่เรื่องใจกลัวใจตาเด้อนะผู้สันดานเต้หรือผมน่าเรื่องเกียรติมร้องให้สลายเป็นตลอดมาปีแต่ตัวมันนำทนใจหนึ่งไว้บัดตัวมาฮัลโหลข้างคนใจท่าไอ้สมานหายมาเมียนกายมันใหญ่เรื่องใจกลัวไอ้จู่สันดานนี่หลายครั้งตามเผลอ มาตอนนี้คือเจียสมเนรบาโลกสามเซกมาขนองสุเพลรบาโลกมีกบาลนาตุมปัวบุญร้อยแปดสิบใบบุญร้อยแปดสิบบุญยำสมอ่านจูโรในเนียงสตับโดยต่อเติมบ่าอาเจย์มาเพย์มวยอาเจย์มาเพย์มวยคือเจียอาเจย์ละง้องขมายจำนวนสัตว์วัตถีมาเพย์มวย ไอ้ได้บานตัวตัวการชุ่มเจงปีเปรกุนเนี่ยเนี้ยเจปิเซปีเปรพุทธเปรทว่าเปรสังชมบาสมจูนจิกาบ่อสายดอจนรวมจิตขมายอมปีเปียประสนาดันบันดิตนึ่งใจดำเมียนปรัญญาเชียไว้บานปได้ปดามตุกเอาสไนมุนหนึ่งกัดโจลมรณะเพียเตอโดยจิเคลียธาบ่าสาวไตรปลุกกุมเจ้าสกา ภาษาไตรปราคำเจ้าสกัยให้บัสลอมาจูอวัยวะคำเจ้ามาจูสันดันจะดามได้สไนเป็นบานยอลดอลบันดัมได้จวบเตะตรงอย่างชื่อเจ้าตกนองเปรตตัวสเปนเรจทอนิเตไอ้ดาเปรียจะตลอดมาเรจแวงวิ่งสไนใบเจรูอุระตำธาจิกาเอ็ดประยอยนำไปทั่วดำน้าสำหรับเครื่องไตตัวสดับเรื่องไตรปรูไตรปราหนึ่งมาจูสันดันดอเอ็ดคลำซาไว้ซะตามปิดภาษาไตรปรูเมียนในธาสักไตรปรูเมียนรัวเจียดงันคือเจริกจะสมบัติดาสไนกุมพงตาสายเศร้าให้คำเจ้าสกาเมียนในธาธรรมดาสกาไตรดาเอ็ดเมีย
อาจเคลื่อนประโดยหนึ่งประเจียนุเรียกเกรย์กราตุรกัดกำสัตเวตเนียอัดเคลียนเคลียนตีปึงดันเอาเปียเป็นขนมโกโดยเจียสกาแตงลายดารุมปัดใส่ไตรปลุลจิเรจิสมบัติเฮ้ยดัสไนท์ตรูมินเนตีจิเนกรุบกรงปนแต่สไนท์ตรลับเชื้อบังพลิกเจ้าชึ่งในซาชันเตียกเตะโตซากเตะโมฮากเตะนึ่งเพย์เยกเตะ โอ้เตียงตัวเองจำได้คางบาซาวิตรีปลาก็เมียนในถาใส่ตรีปลาดำเมียนเอาเจรวะก็เจริญจะสมบัติดัดสายกับปงแต่ใส่ใส่ได้หายกุมเจ้าสระเกยเมียนในถาเจียปลอกกระไดสระเกยระบาดตรีกรุบยานเมียนถาแต่ตรีปลาที่สดแต่เหมือนเมียนรสจีดหนึ่งเมียนดำไรแทนจังกล้วยเพิ่มระอามพอง บรรดาคือสเกนิฮายได้เจเนอาจุยอปธรรมอ่อยดอดังฮามโรบานเปรียบโดยปัวรอดเจเนกรอกซอดนตรับสมบัติหรือวันนะหรือเกติยวขเมียนเกรอบอานหายแทนจังตัวตัวกาสอับเพิ่มเมืองใหญ่พ้องก็บรรดาจนประเภทนี้เนื้อเมียนวิเชียสมบัติหรือปัญญาเวียงไวหรือโฮดอลเพียบคลาหานหนึ่งตึกจัดสมะเพะกระไดจมพัวรีจบาลังแทนเตี้ย แต่สไลด์มันกลัวริงจานเจ้าไอ้ขี้ตันเอาปรุงแดนทางไล่หมวยกรมไอ้ปรุงแดนทางการหมวยกรมนู่เต้รีไอบาสโลมาจูเอาไว้ไว้กําเจ้ามาจูสันดันเมียนในทาจีเรียงระโหดสันดันแต่งแต่ดอกนกนองเปรย์ให้เติมไปจะเติมบันแม่โยมดอกนองสลับภูมิก็ได้ก็เนื้อนกกีบซามนุ่มเนื้อแต่งหลายเหมือนดาวเอาดมไล่ขั้วสมาร์คเนื้อหนึ่งมาจูโกรชมาหรือมาจูอัมเป็นลาย ในซาโรเจียในสันดันก็เหม็นบานเจตีเตรตรอาลพรเมียนเลเจียทางหนึ่งจัวสแอปพองยังนำเหม่งปัวมนุษย์เปียรีอาวาซาแคลโคเมียนปุตบดดาลุยช็อตดาประพฤติตามเปอร์ใบยมกเมียนระบายซีซองโจเครื่องเงียนเครื่องสวรรค์จะดามดาเปียดำเนียวตายจับตุกถ้าจะปัวมนุษย์บาดสังกุมหรือใบสายสังกุมสไลจีเนกโกรงนอตัวสเปเรจทัว เป็นกัวลายนะรับโรคเอากระเศร้าแต่พวกมาจูโกรยหรืออัมเปิลเจียอาไมอาเทาหรือเจียนายเชิงพวกรวยนูเต้คือมันได้ทั้งใจเมียนบํานองจังไอสัตว์แต่เมียนในตีเจเนดังหนอมแค่คำประมาณประโมลยกมาอบรมตุนุกบํารงจ้องดาวดําไปช่วยสังเคราะห์ยึดโยงไอปุ่นจนเอ็ดพอดกันนุไอโรคเคยเอากันลงในเวียดนามไม ไอ้จวบนังสไรซูสได้โดยแกไอ้ดัตเต้ขนังสังกุมจีดแล้วกล้ามลุกในประถอพองเหมือนตาปีกาบอกสายประสนาระบอบบันเดตเนียงใจโดยหายอาใจมาไพมวยขยมบาสโสมดะจูนโลกเนียงกันยาเราเปียประดาวทไม่มวยขมายเลอสำงำศกเคยตุกขมายกันดาลขมายกล้ามจูรจ้าวเป็นสกัลล์นซอมจูก เนี่ยการทอปิดกรมประมาทกันเลยเนี่ยกาเปียประเทศกรมประมาทสเตร์เนี่ยสายชมก้ากรมประมาทรถเดาเนี่ยปลายวงเวงเพล้ากรมประมาทเปรตทอเทวดาประเทศบรังไข่ศกตีสามสมุยไข่ตัวล้าชนามปีปันปรำใบเท่านั้นไงตีใบก้าไข่กระดักชนามจูดปุตสักร้ายปีปันปรำร้อยห้าสิบปีดาวิเคมิงควิลโกสามเซกุมาฮาวอาเจย์มาเผยมวยตอนนี้ยำซอมเลิกโยเรื่องบริอังโกมาจุ่มเรียบบรรทัดจะเจาะการลุนเนียงหนึ่งเมียนอารัมจริงได้หรือเต้บ่าสมมาเผยโตจุ่มเรียบตามตรังยำนึกได้ตึกเจ
นะโจร่วมขนมกลุ่มโรงนี่ไม่ไม่บ่าหายกลายมาลงในเนียงมวยจำนวนทอมก็อ้อสะเทียนึงกลุ่มโรงนี่เจ้าส้มจะเรียกท่าโดยสาเหตุพอลไว้กระดาษดัดเฟอร์เอาโลกในเนียงข้อจัดหนึ่งกิจการบวกนักการกาดาวปุ่มบานเฟอร์ตามเละคันติกะดาวคอมตะไตเมาหนึ่งหายปุ่มบานสมรักเอาไว้จะดมกุมพูนกราวปีบานได้เลือกตีท่มตุเลียหนึ่งดมนำโปดสันได้ดาวปุ่มบานนำเมาเราจุ่มโนลจะดมกุมพูนเอาไว้ดาวสาหกลุ่มโนเจ
ยำซ้ำตัวสกอลทาเยื้องบานจำนายเปิลตัวจิตประมุ่ยชั่งน้อยปุ่มตันบานสั่งซ่องสำนองประวัติศาสตร์ไว้มุ่ยนลายเต้ตัวเชียแผ่นตีหรือแก่ฮาวตาพลองเมย์พลองไม้นั่งก็อัตตันเมียนพองแล้วนี่โลกประเทศเอาซื้อบานสมดอกล้วนเจงปีกนักกรรมการปฏิบัติได้ยังหาทางมันได้ชั่งคอมมิตี้นำไปโจลนิวัดหายจำใบเยื้องตัวสไวน์โรคกนักกรรมการไม่เมา ดักน้ำกรุบกรองกลุ่มโรงนี่บ่าได้จำใบคือประเทศไม่เนี่ยและมีรัฐเพียบหนึ่งสมัติเพียบอาจบ่มเป็นการตัดตะเกียบเจเนตดักน้ำบริยังโกบานตดดอลกูดาวโดยดับบานกู้เวียตุกหมอกตั้งตะปีจองชนามปีปันตะปีหมังงูบานมุ่นหนึ่งเฟนชไงเข้มสมอันและคันเดกะตรองตัวเนตีหรือว่าประเทศจุลนิเนสดับแต่ตาประเทศหรือว่ากลุ่มโรงบริยังโก เมียนตัวเนตีกู้ตัดเฟอร์เอาไว้คลาบ่าประเทศเมียนมุกเงี้ยจีเนตดักนอมนั่งตัวตัวคอสเตลเลอสหกุมบรายองโกนองกาเฟอร์เอาสำไรบ่มนองประเทศเฟอร์กากระจุมดอสไรปัญหาจมพวกมุกเฟอร์กาเตะตรงจมวยมัดฉะทานเนียนี้ปีกรอยบอล ได้ตัวจมวยกรมปรึกษาผีบาลนึ่งตัวตัวคอเต้าจมพัวมุกจับแต่ปนึ่งป่ะแต่ตายยังมันดังเจ็ดสิบ่ะคือเพราะอัดใจการเงียบเฟอร์อเมนเต้นมาเตะสกรรมพิจารณ์บานโยสอบทาหนึ่งเฟอร์กับบอชนาวจะเริ่มประเทศบริยังโกทไหมนอกจากออสเพียขังมุกนี่บ่ะได้หนึ่งใบใจการเงียบจะปีพนัยคือเกิดการสำนอง ในมัชฌิมดลวัปปทวะนั่งไก่กากอสร้างสหกุมคือภูมิขมายเรื่องบริยองโกเวียสมกสมายมันติดบ่าตรองในเยื้องเมียนสำนองพนงวิสัยวัปปทวะประวัติศาสตร์ขมายดาวเยื้องอาจสมสิทธิ์จีองกาเมียนสวายโรกรมไรดาวอาจบานตัวกาช่วยกดกองปีรัดพองให้หนึ่งมวยพนายเตี้ยได้เจียสหกุมบุงรูปบุงรวมจนเจียดขมาย ได้เชื่อสมาชิกเอาแต่รู้เอาตีนุหรือก็เมียนเตะสำหรับเตาสนะเนื้อมาดองมะกาลให้อาจประกอบการเงียกะสิกรรมหรือถอยจำนวนจุ่ยโดพองเคยตาเมียนปีพนายคือมุ้ยพนายเดือดเท้าบังปอนรอดหนึ่งพนายมวยเตี้ยมันจำใบบังปอนคือโดยเชื่อยังเทวดนมโกวัดใบย้อนหรือก็สาระมันตีหรือไอ้นม กระปั้นได้ชมกิตาอย่างเมียนจุ่มเริ่มมวยเตี้ยคือเฟื่องบริยองโกแต่งมูลอาจจะเชี่ยกรงโบราณเจียมมูลธานในประวัติศาสตร์ขมายได้จำลองโยกพลองกรงเดียสาวทะเลปุระคืออังโกทมแต่งมูลได้รวมโยกแต่งหมายย้อนแต่งอังโกวัดรวมแต่งประสาทดัตเตย์คาเตียสเมียนบันเตยสไรประสาทเปรวีฮีจะดามโยมดักนงนงบ่ให้กรงบริยองโกแต่งมูลบรรทุกฐานะเชี่ยมาเชี่ยมันโดนวัปปทอขมาย เพื่อสมาชิกน้องๆประซองตามพล้องเพื่อขมายปีสมัยกาลเนียบ่ายังอาจคิดกู้เรื่องนึงเพื่อต้องอ้อนึงคลายตัวเชื้อสาระมันตีดำรองจึงปวดได้ดันเอาเส้นเนี่ยน่าจองดำดำน้ำมาไว้ก็บานอาจดำบานโดยบานกลมไรใจคณีจมวยนึงบริยองโก้บ่าเพราะคุมโรงเยื้องตัวกาลุยกะ ยังอาจเฟอร์สไตล์เธอเองนั่งบานลุยใจคณีให้เนนนาจองบานกลมไรดัดคอมเฟอร์ตอนนั้นก็บองปวนรัฐธรรมดาเต๋อมันเข้าคณีปีพาเลตกอมาเซปกอหรือไอ้นั่งดัดเฟอร์การเอาขนมบริยังโกนั่งไอ้บองปวนรัฐจิมพัวประจิมโนลเตอร์ครุ่นโดยปรัฐอเมริกันธรรมดาตูเต๋อครั้งนู้นเมียนฮางซูเวเนียยังเมียน อุดตายหรืออาจมีหมดตายหรืออาจมีเซซไอจานเตียบ่าเรื่องนี้ยังอาจปีเพียสากเนี่ยบานอาจมีสมนัวถาตาดามตุนบานปีหน้าโยมมาสร้างสองครองโบราณขมาจังมูริเจ้งบ่าเรื่องนี้ยังอาจปีเพียสากเนี่ยจื้อทาลุเนียนเนียงเจสมาจิกมันควักกลุ่มเน็ตไลน์ไม่บานจะโยซับโยโซงกันดาทไงตรองบ่าเฮ้ยมันได้ก็มันโยซับเอาทมอาจารย์ธรรมดองเต้อ บ่มนักยังเทอร์ไอเทอร์ไอเวนานัยบ่าดรีมบิ๊กชูบีอเวอร์มอตโต้ที่เปียสลาวพระบ่เยอะคือโยซับไอทอมคิดไอทอมเทอร์ไอเอาไปทอมเทอร์บ้านจังกิดเนี่ยเตี้ยบ่าบ้านยังนั่งสอบเปิลมวยคายเตี้ย
ก็หนึ่งจูบคเนียนเอาบริยังโก้ขนมกาโจชนำขมายบนโจชนำขมายยังเธอกล่าวเก๋คือในจงสัปดาห์จงกล่าวดังใบมันเหมือนดามอยู่บางโอนปีวัดดัตเตย์บ่ายังจูบคเนียนเอาบริยังโก้ไอกรงโรแลนด์รัฐนอร์ทแคโรไลนาจำง่ายแต่มุ้ยบังฮอสวาปีเพลรูทไนตี้ไฟบ่า ในช่วงเย็นเราเมียนเปิลหนึ่งกิดหนึ่งกู้ปีเพื่อสาคเนียจานเตียดเอาลุนนิ่งเมียนสตาร์ดิตี้กรุบกรอบร้านจำสมเอวังดับเนจจ์ไงนี้จำไงคร้อยสมโยกเมาส์ปีกรอกนิตีดมาจะเรียบเรียง